Hello Freya，我哋咧今集咧介紹呢兩個字，呢兩個字嘅串法咧好似，佢哋淨係頭嗰個 letter 咧係唔同嘅，一個係 D，一個係 L。咁我哋示範下上邊嗰個先，逐個 IPA 試下。的，呃，咁樣佢兩個音節嘅，幫你分好咗音節啦。一開始就高音大聲啦，咁夾埋晒成個字點讀啊？ daughter，係啦，daughter 大家都識噶啦呢個字。好，第二個字咧就將個上邊嗰個 D 咧變咗做 L，咁我哋又逐個 IPA 試下啦噃，示範下。係啦，咁又係有兩個音節嘅，我用紅色線間好咗啦，兩個音節。咁一開始就高音大聲啦，咁成個字夾埋點讀啊？ laughter，係啊，呢兩個字咧個串法雖然好相似，爭咗一個 letter 啫，但係咧個音完全唔同噶，大家咧就唔可以咧靠嗰個串法去估佢點樣讀嘅，有唔識嘅字一定要查字典睇 IPA，我哋一齊聽下字典點樣讀。Daughter, Laughter. My daughter's laughter always brightens up the whole house. 我女兒的笑聲總是讓整個家充滿光亮。Our home is filled with love, warmth, and the joyful laughter of our daughter. 我們的家充滿了愛、溫暖，還有女兒快樂的笑聲。The cartoon is so funny that it makes my daughter and me burst into laughter. 這部卡通實在太好笑了，我和女兒都忍不住大笑。